ব্রাহ্মণবাড়িয়ার চালক যার নাম আলমগীর, সিলেটি চালক যার নাম আমিরুল ইসলাম। তো ব্রাহ্মণবাড়িয়ার চালক উনার সিএনজিতে আঘাত করেন। ধাক্কা দেওয়ার পরেই তাদের এক কথায় কথা কাটাকাটিতে ধস্তাধস্তি হয়। ধস্তাধস্তির এক পর্যায়ে কিল, ঘুষি, লাথ, এমতো অবস্থায় দেখা যায় যে আমিরুল ইসলাম মাটিতে লুটিয়ে পড়েন। সাথে সাথেই কিন্তু উনাকে অজ্ঞান অবস্থায় কিন্তু যে আলমগীর আঘাত করেছেন, উনিই কিন্তু মেডিকেল নিয়ে আসেন। আসার পরেই কিন্তু যখন উনি শেষ নিঃশ্বাস ত্যাগ করেন, সাথে সাথেই কিন্তু ব্রাহ্মণবাড়িয়ার চালককে ঘটনাস্থলেই আটক করে পুলিশ, এমনকি কোতোয়ালি থানায় রাখা হয়। আমার বাচ্চা, আমার বাচ্চা আমারে ফালাইয়া তাইন বিদায় নিছইন। অনে তার পাঁচগু বাচ্চা, চাইরটা ছেলে আর একটা মেয়ে। অগুইন তার ভবিষ্যৎ চাই। আর আমার বাচ্চারে যে হত্যা করছে, আমি তার বিচার চাই। আমার বাচ্চারে আমি বিচার চাই, আমার বাচ্চারে যে মারছে, আমার বাচ্চারে যেরা মারছে, আমি বিচার চাই। তার পাঁচগু বাচ্চার ভবিষ্যৎ চাই। আমার বাচ্চার ধনও নাই, সম্পদও নাই, বাড়িও নাই, ঘরও নাই। আল্লাহ, তুমার হাওলা করলাম বা আল্লাহ। একটি মেয়ে, এই মেয়ে কিন্তু ফুটফুটে মেয়েটি যদি জানতো তার বাবা কিন্তু চলে গেছেন পরপারে, হয়তো চোখের জলে নিজেকে ভাসিয়ে দিত। ছোট্ট চারটি ছেলে রয়েছে। এই যে আমাদের ক্যামেরার সম্মুখ প্রান্তে বড় ছেলে, তুমার নাম কিতা? সিয়াম। তুমার আব্বার নাম কিতা? আমিরুল ইসলাম। আর তুমার ভাই কই? তুমি নি? তুমার নাম কিতা? সায়েম। তুমার নাম কিতা? আসওয়াদ। আমরা যে তিনজন বাচ্চারে দেখাইলাম, তিনটা ছেলে, আরোকটা বাচ্চা আছে। আরোকটা ছেলে নি? জি, আরোকটা ছেলে। ছোট্ট চারটি ছেলে। বড় ছেলের বয়স কিলা অইবো? 9 বছর। আসলে পরিবারের হর্তাকর্তা তাইনউ আছলা। আশরফ তো বাইর অইছে সিএনজি লইয়া, সিএনজি লইয়া বাইর অইয়া বন্দর গেছে, বন্দর গিয়া টিপ দিছে। রাইত 10:30টা 11টার দিকে ভাই বাড়িত আসার পথে কইছিল একটা টিপ নিয়া আসো, কিন্তু টিপ নিয়া আসার সাথে এই সিএনজি চালক, হে ব্রাহ্মণবাড়িয়া, ও আমার ভাইকে ধরে ফেলে ধাক্কা দিয়ে কথা কাটাকাটি নিয়ে, কথা কাটাকাটি নিয়ে ধইরা আমার ভাইকে হুতাইয়া আপনি আঞ্চলিক ভাষায় কন, সমস্যা নেই। কিন্তু বাহিরে মানে লাইত্তাইয়া আর মারছে, মারার পরে ও নিয়া আইছে মেডিকেল, মেডিকেল আইয়া ইখানো লামাইতো পারে না, দর্শকে তারে ধইরা, পুলিশ ভাই সহযোগিতা কইরা আইনের আওতায় তারে দিছে। তখন আমরা গেছি রাত্রে, আমি পাইছি 11:30টার দিকে খবর, আমি ছাতক আছলাম। আমার ছোট ভাই গিয়া ফোন দিয়া কইছে আমারে, আমি ছাতক থাকি টাইন্না আইয়া পাইছি না কেউ, না পাইয়া মেডিকেল গেছি, উসমানী মেডিকেল। উসমানী মেডিকেল যাওয়ার পরে গিয়া ডাক্তার দেখাই, দেখছি, জিকাইছি রুগীরে, আইনর মানুষ, পুলিশ ভাইরে জিকাইছি, তারা কইছে যে এখন আর পাইতা না, রাইত এখন তো অনেক রাইত অইয়া গেছে, তে কাইল 10টার দিকে আসইন যান। থানাত ফোন দিছি, থানা ও কথা অফিসারে বলছে যে কাইল 10টার সময় আসার জন্য। তখন গিয়া ও নিয়া 10টার সময় আইয়া পোস্টমর্টম কইরা, আউজও কইরা, আর এখন ও দিয়া সন্ধ্যাবেলা কোন কারণে এই ঝামেলাটা হইছে, কেন জানতে পারছেন নি? ও, কোন কারণে? প্যাসেঞ্জার নিয়া, যাত্রী নিয়া গাড়ির, যে ওখান থেকে যাত্রী দুইজন লইলিছিল, আর ও তারে বাধা দিছে, কেনে লইলো। আমার ভাই যদি বাঁচতো, আমার ভাইয়ে হুরিনর লাগি নও জাগা বেচিছে। কইছে, "আফা গো, আমি জাগা বেচিলাই গো আফা, আমি জুড়াইলে, আমি যদি বাঁচি গো আফা, আমি বাইচ্চাইন্তর ভবিষ্যৎ করমু।" আমার ভাইয়ে ঋণর লাগিন জাগা বেচিছে। কইছে, "আফা গো, আমি গো আফা জাগা জুড়াইমু।" অঙ্কু আমার ভাইর ভবিষ্যৎ, আমার বাইচ্চাইন্তর এতিম যেনে বানাইলো।